গতদিন শোডাউনো আমারে কইছইন আমি সন্ত্রাসী, আর তারা যে গডফাদার অইয়া বইছইন, আপনারা খুঁজখবর নেইন জানু। আমি আইছি এবং দোয়ার লাগি। জানইন, উপজেলা নির্বাচনত দাঁড়াইছি আমি মোস্তফাপুর ইউনিয়নর চেয়ারম্যান তাজুল ইসলাম তাজ। আমি রিজাইন দিয়া আমি জনগণর শান্তির লাগিয়া তারার কথায় দেখরাম। আমি তো আসলে নির্বাচিত চেয়ারম্যান দুইবার যেহেতু আছলাম, উপজেলাত কিতা অয় না অয়, জনগণর হক এবং যে যে সিস্টেম, যে যে নিয়ম, একজন উপজেলার দায়িত্ব কতটুকু আমরা জানলাম। দায়িত্ব থাকি আপনারা যেটা আছে বঞ্চিত ওরা আপনারা। কাজেই আমি সিদ্ধান্ত নিছি সবর অনুমতি লইয়া, কাজেই আমি রিজাইন দিছি। রিজাইন দেওয়ার পরে কিতা অইছে, আমার বিরুদ্ধে ষড়যন্ত্র লাগছে। কিতা অইছে, বিভিন্ন মামলা আমার উপরে দেওয়া অইছে, দিয়া হাইকোর্ট পর্যন্ত আমি গেছি। হাইকোর্ট গিয়া মহামান্য আদালত আমারে রায় দিছে। দেখইন, আমার যদি কোনো ভেজাল থাকতো, আমি দুইবারে নির্বাচিত অইতাম পারতাম না। অতএব দুইবারর নির্বাচিত চেয়ারম্যানরে তারা কিলান হয়রানি করছে, তারা বিনা ভোটে 5 বছর কাটাইছে, আপনারা জানইন। এবার স্যার কিতা বিনা ভোটে আবার নির্বাচিত অইগেলে তো আর আপনারার দরকার নাই। হাইকোর্টে কিন্তু আপনারার দোয়ায় এবং পীর ফকিরর দোয়ায়, মা বাপর দোয়ায়, আপনারার দোয়ায় আবার নির্বাচনমুখী করছি আপনারারে। আর নাইলে প্রতি নির্বাচনও কিন্তু 5 বছর পরে একটা নির্বাচন, সবর কিন্তু আনন্দর জোয়ার বয়। তারার মনোনীত প্রার্থীরে তারা ভোট দেয়। এই সুযোগ না দেওয়ার লাগি তারা বিভিন্ন চেষ্টা করছিল, ইনশাল্লাহ পারছে না। আপনারার ভোটর অধিকার আমি আনিয়া দিছি। আমি ইনশাল্লাহ অখন যেলা আইছি, আপনারারে অলা লইয়া বইয়া আপনারার এলাকাত কিতা সমস্যা আছে আমি সমাধান করমু। একজন উপজেলা চেয়ারম্যানর দায়িত্ব কিতা দেখউক্কা। দায়িত্ব অইলো পাশ করার পরে প্রতিটা উপজেলা ইউনিয়নো গিয়া আপনারার মতো মানুষরে ইউনিয়ন চেয়ারম্যানরে দিয়া ডাকাইয়া এলাকার সুখ দুঃখ শুনা। প্রতি মাসো এক এক ইউনিয়নো গেলে 1 বছর যায়গি অলা। তান দায়িত্ব কিন্তু এলা। আমার মনে অয় 1 বছরও অকল ইউনিয়ন কিতা, 5 বছরে মনে অয় একবার আপনারার দুঃখ সুখ না। অতএব আমার দায়িত্ব এটা। ইনশাআল্লাহ, তারা বিভিন্নভাবে বিভিন্ন কথা কয়, আপনারা জানইন। গতদিন শোডাউনো আমারে কইছইন আমি সন্ত্রাসী, আর তারা যে গডফাদার অইয়া বইছইন, আপনারা খুঁজখবর নেইন জানু। আমি মনে করি কিতা দল মত নির্বিশেষে আমার ইউনিয়ন যেলা চালাইছি, আপনারা জানইন জানু তারার গেছে। আমি প্রথমবার নির্বাচিত অওয়ার পরে প্রথমবার হয়তো নামে আপনারার জোয়ারে দিলাইছে, দ্বিতীয়বার কেনে দিত? দ্বিতীয়বার আমার কাজ ভালা দেখিয়া দিছে। আমি অখন আপনারারে কথা দিরাম, এই 5 বছর যদি আপনারা আমার কাছ থাকি বঞ্চিত অইন, আপনারার অধিকার থাকি বঞ্চিত অইন, আমারে এর পরের বার কোনোদিন ভোট দিবা না। এবং কোনোদিন ভোটর লাগি আইলে কথাবার্তা যেমনে জানে কয় অমনে আপনারা কইবা। এই অধিকার রাখইন জানু। ইনশাআল্লাহ আমরা সুন্দর পরিবেশ সৃষ্টি করার লাগিয়া, আদর্শ উপজেলা গড়ার লাগিয়া, আর কিতা ন্যায় বিচার প্রতিষ্ঠিত করার লাগিয়া, এই যে চক্রান্ত করিয়া বিভিন্ন জনরে ভাইয়ে ভাইয়ে বেজাল লাগাইয়া, গোষ্ঠীয়ে গোষ্ঠীয়ে বেজাল লাগাইয়া, বিভিন্নভাবে বিভিন্ন হয়রানি করিয়া, টেকা দিতে পারলে জেলো নাই, আর নাইলে জেলো। হ্যাঁ, জাগা দখল শেরপুর দেখিয়া দেখইন জানে কতবার জাগা দখল করে। আমার বিচারে কোনোদিন পানি ছুঁইছে না। বিচারি অকলে যে বিচার করইন, অন্তত পক্ষে আমার মনে অয় আপনারার এলাকাত এই বিচারি একদিন একজনও নাই গেছইন। যে লাগা ওয়ার্ডর এরা মনে অয় বিভিন্ন বার আমার এনো বিচারও গেছইন, দেখছইন আমার বিচার আচার। সুবিচার সৃষ্টির লক্ষ্যে আপনারারে যাতে হয়রানি করা অয় না, আমি আপনারার গেছে আইছি, আপনারার ন্যায্য ভোট দিতা আমারে, আর ন্যায্য অধিকার আমারে নির্বাচনর পরে আমার গেছে আদায় করতা। সব সুস্থ থাকইন জানু, ভালা থাকইন জানু, আমার লাগি দোয়া করইন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।